సీజన్లో మనకు జలుబు, దగ్గు, గొంతు నొప్పి వంటివి సర్వసాధారణంగా ఎవరికైనా వస్తాయి. దీంతో ఈ అనారోగ్యాలను తగ్గించుకునేందుకు చాలామంది ఇంగ్లీష్ మెడిసిన్ను వాడుతూ ఉంటారు. అయితే అలా ఆ మెడిసిన్ను ఇష్టం వచ్చినట్లు వాడినట్లయితే ఎప్పటికైనా ముప్పు తప్పదు. ఈ క్రమంలోనే అలాంటి బాధలకు గురి కావాల్సిన అవసరం లేకుండా మన ఇంట్లో ఉండే సహజ సిద్ధమైన పదార్థాలతోనే ఈ అనారోగ్య సమస్యలను అన్నిటినీ తగ్గించుకోవచ్చు. అది ఎలాగో ఇప్పుడు తెలుసుకుందాం. చిటికెడు వామును తీసుకొని బాగా నలపాలి. దాన్ని దవడన పెట్టుకొని చప్పరిస్తూ ఉంటే దగ్గు, జలుబు, గొంతు నొప్పి వంటి సమస్యలు వెంటనే పోతాయి. అలాగే రోజుకు 3 పూటల కొన్ని తులసి ఆకులను తీసుకొని బాగా నమిలి ఆ రసం మింగుతూ ఉంటే దగ్గు, జలుబు, గొంతు నొప్పి వంటివి వెంటనే తగ్గిపోతాయి. అలా కాకపోతే తులసి ఆకులను వేడి నీటిలో వేసి బాగా మరిగించి ఆ నీటిని తాగినా మంచి ఫలితం ఉంటుంది. 1 టీ స్పూన్ దాల్చిన చెక్క పొడి, 1 టీ స్పూన్ తేనెలను తీసుకొని బాగా కలిపి ఆ మిశ్రమాన్ని అలాగే చప్పరించాలి. ఇలా రోజుకు 3 సార్లు తీసుకుంటే జలుబు, దగ్గు, గొంతు నొప్పి వంటివి వెంటనే తగ్గుతాయి. మరో చిట్కా ఏంటంటే చిన్న అల్లం ముక్కను బొగ్గన పెట్టుకుని చప్పరించాలి. లేదా అల్లం ముక్కను నీటిలో వేసి మరిగించి ఆ నీటిని తాగినా చాలు. ఈ అనారోగ్య సమస్యల నుండి ఉపశమనం కలుగుతుంది. తేనె, అల్లం రసం, నిమ్మరసంలను 1 టీ స్పూన్ మోతాదులో తీసుకొని బాగా కలిపి తాగాలి. దీంతో శరీర రోగనిరోధక శక్తి పెరుగుతుంది. దగ్గు, జలుబు వంటివి తగ్గుతాయి. అలాగే తేనె, మిరియాల పొడిలను 1 టీ స్పూన్ మోతాదులో కలిపి తీసుకుంటే దగ్గు తగ్గుతుంది. జలుబు నుంచి కూడా ఉపశమనం లభిస్తుంది. దీన్ని 2 పూటలా తీసుకోవాల్సి ఉంటుంది. 1 గ్లాసు గోరువెచ్చని పాలలో చిటికెడు పసుపు వేసి కలిపి తాగినా దగ్గు, జలుబు, గొంతు నొప్పి వంటివి మటుమాయమైపోతాయి. అలాగే వేడి నీటిలో కొద్దిగా తేనె, నిమ్మరసం వేసి కలిపి తాగితే జలుబు, దగ్గు మాయమైపోతాయి. మన స్మార్ట్ సిటీ తిరుపతిలో అత్యాధునిక సదుపాయాలతో అనుభవజ్ఞులైన వైద్యుల పర్యవేక్షణలో అన్ని మెడికల్ మరియు సర్జికల్ వైద్య సేవలను అత్యున్నత ప్రమాణాలతో అందిస్తుంది సంకల్ప సూపర్ స్పెషాలిటీ హాస్పిటల్. 24 గంటల క్రిటికల్ కేర్ మరియు ఎమర్జెన్సీ సదుపాయం, ఎన్టీఆర్ వైద్య సేవ, ఈహెచ్ఎస్ మరియు అన్ని ప్రముఖ హెల్త్ ఇన్సూరెన్సెస్ ద్వారా నగదు రహిత వైద్యం. సంకల్ప సూపర్ స్పెషాలిటీ హాస్పిటల్, తుడా రోడ్, తిరుపతి. ఫోన్ నంబర్ 8886696040.